อ้าว ยายน่ะ ลาวหาก็คิดออกว่ะ หาก็คิดพ้อบ่ หาก็คิดพ้อเด่น ในอันบุคคลที่เฮามีความรัก บุคคลที่รัก รักโดยความยินดี ความพอใจ เอิ้นว่าบุคคลที่รักโดยราคะ บ่ว่าสิเป็นพ่อแม่ ปู่ย่าตายาย ลูกหลาน ญาติพี่น้อง ถึงเฮาสิมีความรักความปรารถนาหวังดีกับเขาก็ซ่าง เพียงใดก็ตาม เฮาพยายามที่สิแนะนำ แล้วก็แนะนำ ค้นคว้า ขนขวายการงานให้เบิดทุกอย่าง แม้กระทั่งเรื่องของธรรมะ แม้กระทั่งเรื่องของธรรมะ ตราบใดที่เฮาบ่ทันได้เข้าถึงคำว่าสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต อาชีโว วายาโม สติ และสัมมาสมาธิเป็นที่สุด เฮาก็บ่ คำว่าสัตว์โลกย่อมเป็นไปตามกรรม อันหนึ่ง แล้วก็ อัตตาหิ อัตตโน นาโถ ถ้าเฮาบ่ทันได้เข้าถึงพวกนี้ เฮาก็สิหลงไปตามความคิด ในคำว่าความคิดอันนี้คือเป็นความคิดที่มีความรัก ความรักใคร่ปรารถนาหวังดีกับบุคคลอันเป็นที่รัก เป็นดุจดังว่าเฮาเป็นเอง เฮาดิ้นรน เฮาขวนขวายให้เขา พยายามที่สิแนะนำ พยายามที่สิเฮ็ดเบิดทุกอย่าง นั่นแหละ จั่งว่ามีคำหนึ่งว่า โปรดอย่าทำแทนคนอื่น เพราะการทำแทนคนอื่นเนี่ย เป็นความเวียนว่ายไปในวัฏฏะสังขาร สังขารคือความคิดอันหมุนวนอยู่ในอันเก่านั่นแหละ เพราะว่าเฮาสิถูกความรัก ความปรารถนา ความหวังดีหลอกลวง ทั้งๆ ที่พยายามที่จะให้เข้าถึงธรรมะ คือในสิ่งที่เฮาเข้าใจโดยธรรม เข้าใจแต่ว่าบ่แม่นเข้าถึงเด้ แค่ว่าเข้าใจแนวทางมันซื่อๆ ให้เข้าใจแนวทาง ตัวเองเข้าใจว่าต้องเฮ็ดจั่งซั้นจั่งเป็นแบบนั้น เฮ็ดจั่งซั้นจั่งเป็นแบบนั้น นั่นคือเฮาตกล้อในคำว่า อนิจจา วัตสังขารา สังขารทั้งหลายมันบ่เที่ยงแท้แน่นอนดอก มันก็หมุนวนไป ถ้ามันหมุนวนไปแล้วก็ย่อมเข้าไปสู่กิเลสวัฏ กิเลสวัฏนี่คือสิ่งที่เฮาอยากให้เขาเป็น กรรมวัฏคือการกระทำของเฮาเอง ย่อมหมุนล้อเข้าไปสู่กรรมวัฏ เมื่อตัวเองก็ยังบ่ทันได้ถึงที่สุดแล้ว ย่อมได้รับวิบากวัฏอันเกิดจากความคิดที่เฮาคิด อยากให้เขาได้ดีแบบนั้น อยากให้เขาได้ดีแบบนี้ ในความคิดทั้งหลายบัดนี้ แม่นสิเป็นบุคคลที่รัก และบุคคลเป็นพ่อเป็นแม่ เป็นลูกเป็นหลานหยังก็แล้วแต่ เฮาเลยตกล้อในวัฏฏะสังขาร ความคิดอันนี้หมุนวนอยู่จั่งซั้นล่ะ เฮ็ดจั่งใดเขาสิออกได้จากทุกข์ อันที่ว่าหลายๆ คนมาปฏิบัติธรรมปึ๊บ คือเข้าใจกระจ่างแจ้งโดยทางซื่อๆ เด้ แต่ว่าบ่ทันได้เป็นผู้เดินถึงเส้นทาง และก็เดินบ่ทันได้สุดทางซะด้วยซ้ำไป อยากให้พ่อกูฮู้ยินเด้ อู้ย เฮ็ดจั่งใดพ่อกูจั่งสิเข้าใจจั่งซี้น้อ อยากให้แม่กูเป็นแบบนี้เด้ อยากให้ลูก ให้หลาน ให้ลุง ปู่ย่าตายาย บุคคลอันเป็นที่รัก รู้จักแบบนี้เด้ เนี่ย อย่าลืมเด้ ทั้งหลายแหล่เหล่านี้เนี่ย มันเป็นความคิดที่เฮาเนาะ เกิดโดยเอิ้นว่าความใคร่อยาก อันนี้เราเอิ้นว่าความใคร่อยากอย่างหนึ่งเด้ เป็นเหตุเฮ็ดให้เฮาเกิดอารมณ์ความรู้สึก รู้สึกว่าอยากให้เขาได้ทำ แล้วก็เข้าอกเข้าใจ ปลื้มแบบเจ้าของเอง คำว่าปลื้มยังเป็นอารมณ์ ในเป็นอารมณ์อาการเป็นปีติ ลึกซึ้งโดยเส้นทางซื่อๆ เด้ เพราะว่าเฮาบ่ทันได้เข้าถึงเส้นทางแล้วก็ปล่อยวางได้ มันก็เลยรู้สึกว่าอยากให้เขาเป็นแบบนั้นแบบนี้ โดยบ่ได้เอาคำว่าสติ ไประลึกถึงคำว่าสัตว์โลกย่อมเป็นไปตามกรรม มันก็เลยมีความห่วง ความกังวล และความอาลัยกับบุคคลที่รักนั่นเอง มีพ่อแม่ ปู่ย่าตายาย และลูก กับบุคคลที่รัก อันเป็นที่พอใจกัน เพื่อน เนี่ย ถ้าเฮาเข้าถึงคำว่าสัมมาทิฏฐิ ก็คือมีความคิดทั้งหลายโดยรอบแล้ว เทิงกระทำได้พร้อม ในการไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินได้ ถึงขั้นเฮารู้ เฮาก็สิรู้แจ้งไปพร้อมกันกับคำว่าสัตว์โลกย่อมเป็นไปตามคำพ้อง รู้แจ้งตัวนี้คือรู้แจ้งแล้วก็ทำได้จริง ในความรู้สึกทักทุกอย่างเลยที่เฮาบ่อยากไปเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินทั้งเบิดเลย นี่เป็นสัมมาทิฏฐิอันหนึ่ง บัดนี้ก็สัมมาสังกัปโปก็แปลในโดยนัยยะเดียวกัน จนถึงสัมมาสติและถึงสัมมาสมาธิ จิตมันจึงไปตั้งมั่นอยู่ในคำว่าว่าง เป็นกลาง อุเบกขาก็แม่น ที่เฮาไปคิดเป็นห่วงและกังวลบุคคลที่เฮารัก คำว่ารักของเฮานี่ คือมันมีความใคร่อยากเด้ เพราะว่าเป็นบุคคลที่พอใจ โดยอาศัยนิยามว่ากตัญญูนั่นเอง ก็แม่น ถ้าเฮาเข้าถึงตัวนั้นแล้ว มันสิวางจิตเป็นกลางได้เด้ เข้าถึงสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว สติ และสมาธิ สัตว์โลกย่อมเป็นไปตามกรรม และตนแลเป็นที่พึ่งของตน รวมเข้ามาในตัวนี้ครับ ฉะนั้นคนถิ่มความคิดบ่เป็นในตัวนี้ ถิ่มความคิดบ่เป็น แต่คิดไปอย่างหนึ่ง ถ้าว่านิพพาน เขาสิว่ากูเห็นแก่ตัวบ่เด้ เนี่ย เขาสิว่ากูเนรคุณบ่เด้ แต่เป็นพ่อกับแม่เนาะ ถ้าเป็นลูกผัวเมียหลาน บุคคลที่รัก เขาสิว่ากูเห็นแก่ตัวบ่เด้ นี่นะ หลงเข้าไปในวัฏฏะสงสาร เดี๋ยวโสกปริเทวทุกข์อุปายาส คือความคิดทั้งหลาย สิ่งเหล่านี้ที่เฮาเฮ็ดให้เฮากังวล อาลัยเด้ อุปายาส อาลัยทั้งหลายแหล่เหล่านี้ กับบุคคลที่รัก โดยมีความใคร่พอใจ เอิ้นว่าลำเอียงนั่นเอง นี่แหละจั่งว่ามันเฮ็ดให้เฮาถิ่มความคิดตัวนี้ยากๆ ถ้าได้ฟังธรรมมีความลึกซึ้งเข้ามาแหน่โดยนี่ แต่ว่าตัวเองก็วางบ่ได้ดอก แต่ว่าอยากให้เขาถึงเส้นทาง คือเข้าใจรูปแบบการปฏิบัติ แล้วก็มีความคิดเห็นว่าอยากให้พ่อแม่หรือบุคคลที่รักเนี่ยมาได้ยินได้ฟังแบบนี้ เอ๊ะ เฮ็ดจั่งใดเนี่ย หลายๆคนที่ได้ฟังมาแล้วจั่งซี้ อยาก โอ้ย ถ้าพ่อผมมาสงเคราะห์พ่อผมแหน่เด้อ อยากให้อาจารย์เทศน์แบบนี้นะเด้ นั่น เห็นบ่ มันถิ่มความคิดบ่ทันเป็น จักบ่ล่ะ เพราะว่าหยัง มันบ่ทันได้เข้าถึงคำว่าสัตว์โลกย่อมเป็นไปตามกรรม แม้นว่าเฮาสิปรารถนารักหวังดีเพียงใดก็ตาม ถ้าเขาไม่ทำเอง ไม่ถึงเอง ไม่เป็นเอง เราจะไปทำอะไรกับเขาได้ ในบุคคลที่รัก นั่นแหละ เพิ่นเป็นหยังจั่งพยายามให้เฮาเข้าสู่คำว่ามัชฌิมาปฏิปทา คือการทำจิตเป็นกลาง วางเฉยให้ได้ กับสิ่งที่เข้ามากระทบ ทางตา หู จมูก ลิ้น กาย กับความผูกพัน กับความผูกพันทั้งหลาย ในความเป็นญาติ มีพ่อแม่ ปู่ย่าตายาย ลูกเต้าเหล่าหลาน ผัวเมีย เป็นต้นนะ เป็นจั่งซั้น ฉะนั้น จึงว่าแต่ละคน แต่ละคนนั่นน่ะ คือเฮาพยายามสิทำแทนผู้อื่นเด้ ที่ไหนได้เฮากำลังไปเกิดนำกันกับเขานั่นเอง เฮากำลังไปเกิดกับเขาเด้ ในขณะใดที่เฮาคิดถึงพ่อแม่เนาะ เฮาสิมีมโนภาพที่มันสัญญาไว้แล้ว จำไว้แล้ว มันสิสัญญาจำไว้หม่องใด จำเทิงรูปร่างหน้าตา จำเทิงการกระทำและคำพูดของเขา อยากให้เขาถอนออกจากหม่องหั้นหม่องหั้นเด้ อยากให้เพิ่นมาฟังเด้ คือสิเป็นจั่งซั้น คือสิเป็นจั่งซี้นะ เนี่ย ที่ไหนได้ตัวเองกำลังกังวล อุปายาส อาลัย แบบนั้นแบบนี้ แต่เฮาหลง เลยหลงเข้ามาในอนิจจา วัฏฏะสังขารา สังขารทั้งหลายเหล่านี้ เห็นว่ามันเที่ยงหรือบ่เที่ยง มันบ่ได้เที่ยงเด้ มันก็หมุน หมุนรอบเป็นกงจักรอันเก่านั่นแหละ หมุนไปหมุนมาในนี่ ได้ฟังธรรมบทนี้ อยากให้บุคคลที่รักได้ฟังนำ ได้เข้าใจลึกซึ้งนำ นั่น จั่งซั้น หลายๆ คนยังบ่ทันเข้าใจ สิคิดว่า เขาสิบ่ว่าเห็นแก่ตัวบ่เนาะ แม่นบ่ครูแอน แม่นบ่ ย้านเขาว่าเห็นแก่ตัวติ นี่แหละคือความหลอกลวงในวัฏฏะสังขาร วัฏฏะแปลว่าวน สังขารแปลว่าความคิด คิดวนไปวนมา ไปหาทางออกบ่ได้ ฉะนั้นเราต้องถิ่มให้ได้ อยู่เป็นกลางให้ได้ ในสิ่งที่เข้ามากระทบ โดยเฉพาะความผูกพันอะไรทางใจซึ่งกันและกันนี่แหละ มีความรักความผูกพัน แต่ว่ามันเป็นความลำเอียงเด้ แบบนั้น เข้าใจบ่ล่ะ คือเฮาฮักลูก อยากให้เขาได้จังซั่นดีจังซี่เนาะ เป็นความลำเอียง ถ้าเฮาเข้าถึงสัมมาทิฏฐิ มีความคิดเห็น มีความเห็น บ่ว่าคิดเห็น เห็นนี่เป็นญาณ หมายถึงว่ามองการไกล เรียกว่าญาณทัศนะ ความเห็นที่มองการไกล ส่วนมากสัมมาสังกัปโปล่ะ คือความคิดบัดนี้ ดำริขึ้นในขณะที่ตา หู จมูก ลิ้น กาย สัมผัสสัมพันธ์นั่นนี่ขึ้น แล้วความคิดในปัจจุบันนั่นแหละ มันก็เลยเกิดความห่วงหาอาลัย และอยากให้เขาเป็นไปดังที่ใจตัวเองคิด แต่ที่ไหนได้ตัวเองนั่นแหละกำลังไปเกิดกับสิ่งที่ตัวเองคิด นั่น ลึกซึ้งเข้า ลึกซึ้งเข้าเด้นี่ แม่นบ่ ยายน้อย หรือว่าเข้าใจ หรือว่าสิบ่เข้าใจ โอ้ เขาดูว่าเห็นแก่ตัวบ่วะ นั่นแหละ ว่าเฮาไป เฮาปฏิบัติไปซะก่อน ถ้าเฮาเข้าถึงเส้นทางนี้ เดินไปจนสุดทางได้แล้ว เข้าสู่จุดหมายตัวนั้นได้แล้ว วางจิตเป็นกลาง ในคำว่าปัญญา หรือปัญญาอุเบกขาโดยปัญญา รู้เท่าทันสังขารแล้ว อันนี้ควร อันนี้บ่ควร เนาะ แล้วเฮาสิวางจิตเป็นกลางได้มากๆ เลย เฮาสิเข้าใจคำว่าสัตว์โลกย่อมเป็นไปตามกรรม ถ้าเขาไม่กระทำเอง เราจะทำอะไรกับเขาได้ มันสิว่างมาอยู่ระหว่างกลางๆ ระหว่างกลางๆ ฮู้ว่าผิด ฮู้ว่าถูก แต่ว่าบ่เข้าไปยุ่งเด้บาดนี้ แนะอยู่ คำว่าไม่เข้าไปยุ่ง คือบ่ไปคิดทำแทน ถึงขั้นทำแทน เกิดอารมณ์ความรู้สึกขึ้นมาแบบ มึงฮู้บ่ว่ามันสิเป็นจังซั่นจังซี่ จังซั่นจังซี่ จ่มไปเนาะ ความรู้สึกเกิด จักว่าล่ะ นั่นแหละภพ ภพนี่เกิดแบบใดก็เกิดตามความรู้สึกที่เจ้าของอยากให้มันเป็นนั่นแหละ นั่นแหละภพเกิดแบบนั้น แต่จังว่าทุกคนโปรดอย่าทำแทนคนอื่น รู้จักบ่ ทำแทนมันทำทางใจนั่นแหละ อันนั้นแหละตัวพาเกิด รู้จักบ่ล่ะ ตัวทำแทนทางใจ ตัวคิดแทน คิดแทน วางแผนนั่นนั่นนี่นี่ให้ จนเกิดความรู้สึกได้ ถ้าเขาบ่เฮ็ดตามก็บ่พอใจ ถ้าเขาเฮ็ดตามก็พอใจ เกิดคือเก่า รู้จักบ่ล่ะ อันใดที่เป็นความรู้สึกขึ้นมาในความพอใจ ปลื้มยกย่องกันไป เกิด อันใดที่บ่พอใจจังซี่ เกิดความคับแค้นในเจ้าของเอง เกิด อันใด นี่คือวิธีสังเกตความคิด สังเกตความคิดก็คือว่า คำว่าสตินี่ เรียกว่าความระลึกนึกได้ ในสิ่งใดผิด ในสิ่งใดถูก ในสิ่งใดควร ในสิ่งใดบ่ควรเนาะ ที่มันตั้งไว้กับสัมมาสมาธิ เป็นของสูงสุดแล้ว คำว่าสมาธินี่ จิตตั้งมั่น มั่นกับหยัง ทุกคนได้คำตอบแล้วว่าตั้งมั่นกับหยัง ตั้งมั่นกับความเป็นกลาง วางเฉยให้ได้ ในอารมณ์อันเป็นอุเบกขานั่นเอง สติเฮาสิเป็นผู้จับความคิด เข้าใจบ่ สติเฮาสิเป็นผู้จับความคิด สิ่งนี้สิคิดมาปุ๊บ ถ้ารู้ทันว่ามึงสิคิดไปหยัง มันก็ดับไปนะ มันก็ดับไป ดับไป ดับไปเรื่อยๆ เรื่อยๆ ถ้าเฮาทำให้มาก ทำให้บ่อย ทำให้ชิน อารมณ์มันก็บ่เกิดขึ้น เมื่ออารมณ์มันบ่เกิดขึ้น คำว่าภพมันก็ดับเอง คำว่าชาติมันสิมีมาจากไส ชาติแปลว่าเกิดเด้ บ่แม่นชาติไทย ชาติลาว ชาติเขมร พม่าเด้ เข้าใจบ่ล่ะ ชาติ ชาติ พญาศิลป์ ชาตะ แปลว่าหยัง ชาตะ เจ้าชาตะวันที่เท่าใด ปี พ.ศ. ใด จื่อบ่ได้ติ เจ้าบ่เบิ่งในสำเนาเจ้าติ เขา พ่อกับแม่เจ้าก็ไปแจ้งไว้ว่าอันเกิดวันที่เท่านั้น เดือนปีเท่านี้นะ ชาตะ มรณะเด้สิ มรณะวันใด บ่ทันเข้าใจคำว่าชาตะอยู่ ชาตะ ชาตินั่นเอง ชาติแปลว่าการเกิด ถ้าเกิดแล้วก็มีชราเนาะ แล้วก็มรณะ โสกปริเทวทุกข์กันตัวเนาะ แล้วก็อุปายาส อาลัยอาวรณ์ซึ่งกันและกัน เป็นสาเหตุแห่งความเกิดอีก เป็นสาเหตุแห่งความทุกข์อีก เป็นจั่งซั้น แล้วจั่งมีวิธีของพวกเฮา จั่งมีวิธีฝึกมากมายหลายอย่าง เพื่อที่ทรงอารมณ์มันเป็นกุศลมั่ง ทรงฌานมั่ง จับความคิดที่มันสิกำลังเกิดขึ้นมั่ง แล้วก็ให้ทำ จุดหมายสูงสุดในของคำว่าสมาธิ คือให้ทุกคนอยู่ในความว่างให้ได้ อยู่ในคำว่าอุเบกขาให้ได้ จึงให้มีหลายๆ อย่างที่ควบคุม บ่ให้ความคิดมันเกิด เกิดแบบใด เกิดแล้วมันสิไหลไปแล้ว ถ้ามันไหลไปนี่ คือมันคิดไปนั่นแหละ ไหลไปก็เลย ไหลไปตามให้มันได้ดังใจนั่นแหละ ถ้ามันก็สิเกิดอารมณ์ความรู้สึกขึ้น ในความพอใจและบ่พอใจ อันเป็นเหตุเป็นปัจจัยให้เกิดภพเกิดชาติ ชรามรณะ ก็ไหลเข้าสู่อวิชชาปัจจยาสังขาราคือเก่านั่นแหละ จึงว่าทุกคนนะ ฟังจั่งซี้เป็นตายากเนาะ เป็นตาเฮ็ดยากแท้วะ แต่เฮาตั้งมั่นอยู่ในคำว่าอุเบกขาได้ คือเป็นกลางได้ อารมณ์อันเป็นอุเบกขา อารมณ์อันเป็นกลางได้ คือพยายามขจัดสิ่งที่สิมาทำลายความเป็นกลาง ทำลายอุเบกขาของเฮาได้ ก็คือสตินั่นแหละ จึงมีการทรงอารมณ์เป็นกุศล หรือทรงฌานนั่นเอง ถ้าเฮาได้มานั่งสมาธินี่ ท่ามัน คำว่าสมาธิ จิตตั้งมั่น ขอให้ตั้งมั่นอยู่ในคำว่าอุเบกขาให้ได้เด้ จิตตั้งมั่นให้ตั้งมั่นในอุเบกขา พวกมาใหม่ว่าทันได้หูยินเนาะ หรือยินอยู่ จิตตั้งมั่นนี่ ตั้งมั่นอยู่ในไส ให้ตั้งมั่นในหยัง เอา มีสมาธิน้อย เพิ่นเว้ากัน จักมันสมาธิมันแปลว่าจั่งใดนะ สมาธิมันแปลว่าหยัง จิตตั้งมั่น แล้วสิเอาไปตั้งไว้หม่องใด มันจั่งสิจับใจเจ้าของได้ มันจั่งสิจับต่างๆ นานาได้ ตั้งมั่นในอุเบกขา ตั้งมั่นในความว่าง ตั้งมั่นในความว่างเฉยนั่นแหละ ถ้ามันคิดปุ๊บ มันบ่ได้เฉยเด้เนาะ มันบ่ได้เฉยเด้ แต่มันคิดนั่นน่ะ แน่ มันก็เฮ็ดให้ความคิดทั้งหลายไหลเข้าสู่อารมณ์ ความเป็นกลางว่างเฉยก็เลยถูกทำลายไป เมื่อความเป็นกลางว่างเฉยถูกทำลายไป ภพชาติชรามรณะก็เกิดขึ้นคือเก่า นั่น บอกว่าให้ทุกคนตั้งมั่นในอารมณ์อันเป็นอุเบกขาเด้อ จะมีวิธีการทรงฌานโดยการจับจุดอุณาโลมนั่นแหละ ทั้งๆ ที่ว่าทุกคนก็เป็นธรรมดา ก็ทำการทำงานหาเลี้ยงชีพ มีความจำเป็นสำคัญแต่ละอันแต่ละอย่าง บ่อาจสามารถปล่อยวางได้เลยทีเดียว จึงมีการทรงฌานนั่นเอง ฌานแปลว่าเพ่งเนาะ ให้เพ่งอยู่ในจุดเดียว เพ่งในจุดเดียว ต้องให้ทุกคนนั่นฝึก หรือเพิ่นเป็นแล้วก็บ่รู้ เป็นหรือยัง เจ้านั่นแหละ เฮ็ดเป็นแล้วบ่ ทรงฌาน ติ เดี๋ยวจั่งให้ครูปึกฝึกให้ ฝึกนำอันครูปึกโลด เดี๋ยวฝึกนำข่อย ใส่แล้วครูปึกอยู่นั่นอยู่ไสล่ะ คิดออกแล้วบ่ มาแล้วบ่ หรือคิดว่ายังเฮ็ดสวนอยู่หรือแนวใดเดี๋ยวนี้ ให้ผู้นั้นล่ะฝึก ผู้หญิงกับผู้หญิงมันจุกจิกจุกจิกเนาะ นำกันมันสิเว้ากันรู้เรื่อง ฝึกมันก็บ่ได้ก็สูนโลด ทันบ่ได้เด้อ ภายใน 1 นาทีบ่ได้ เฮ้ย โลดอะ สูน มันเป็นของง่ายๆ ให้ฝึกเอานำครูปึกนั่นแหละ ลาวจั่งสอนดี ลาวสิเว้าเนิบๆ ดอก เฮ็ดจั่งซี้แหม โลดล่ะ นกเนื้อเมื่อเกิน โลดล่ะ แล้วก็ จั่งแนะนำได้ง่าย อันนี้บอกโลดเด้ 7531 ปั๊บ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  เข้าโลดเด้ ถ้าว่าได้ โอ้ย ไปพุ้น มันมีประโยชน์ตัวใด สิ่งเหล่านี้นะ เป็นวิธีเฮ็ดให้เฮาบ่ส่งกระแสแห่งความคิดไปตามตา หู จมูก ลิ้น กาย ที่ไปสัมผัสสัมพันธ์อันหนึ่ง เป็นวิธีล่ะ คำว่าสติสิอยู่ในคำคิด นึกถึงคำบริกรรมนั่นเอง คือพุทโธไว้ ทั้งๆ ที่เฮาบ่ได้จับลมหายใจเด้ นึกถึงคำบริกรรมพุทโธ พุทโธไว้ สัมปชัญญะคือความรู้สึกโต ให้เอาจุดอุณาโลมหรืออาการปีติมารวมไว้ เรียกว่าเป็นศัพท์เฉพาะที่เฮาตั้งขึ้นเว้าไปซื่อๆ นี่แหละ มันจั่งเข้าใจง่าย อุณาโลม จุดกลางระหว่างหน้าผาก จั่งซี้ ให้เอาตัวนี้ไว้นี่เด้อ เอาความรู้สึกนี่ให้มันขึ้นไว้นี่เด้อ ถ้าเฮาเป็นแล้ว เฮาสิรู้จักดอกว่า อ๋อ ความรู้สึกนี่ มันสินิ่มๆ นวลๆ อยู่ในระหว่างกลางคิ้วของเฮาเอง ถ้าเฮาทรงไปเรื่อย รักษาความรู้สึกตัวนี้ไปเรื่อยๆ เรื่อยๆ มันก็สิค่อยชินชาไปเอง แล้วเฮาสิเข้าใจดอกว่าเวลาทุกข์มันเกิดขึ้น เกิดขึ้นเพราะว่าหยัง เกิดขึ้นเพราะว่าเฮาคิดไปนำสิ่งที่ตา หู จมูก ลิ้น กายเฮาไปสัมผัส แล้วใจเฮาคิดออกไป มันเลยบ่เข้าสู่แกนกลางได้ มันก็เลยรู้สึกว่าเร่าร้อนกังวลอันนั้น เป็นวิธีฝึกอันหนึ่ง เพื่อสิหยุดความคิดนั่นแหละ บ่ให้มันคิดไป ถ้ามันคิดไปแล้วมันเกิดอารมณ์โลดละ อารมณ์นั่นแหละเป็นตัวภพ อารมณ์ ความคิดเป็นปัจจัย อารมณ์เป็น อารมณ์ความรู้สึกในความพอใจและบ่พอใจนั่นแหละ เป็นปัจจัยให้มันเกิดภพ ถ้ามันภพแล้วมันก็ชาติ ชรา มรณะ โสก ปริเทว ทุกข์นั่นแหละ มันก็หมุนเข้ามาหาอวิชชาปัจจยาสังขาราคือเก่า นั่นแหละ ว่าทุกคนตกอยู่ในอนิจจาวัฏสังขารา ความคิดทั้งหลายอันหมุนเวียนไปเวียนมาหาที่เที่ยงแท้แน่นอนบ่ได้ จึงเป็นเหตุเป็นปัจจัยให้เกิดกิเลสวัฏ กิเลสวัฏก็คืออยากได้ บ่มีเมืองพอนั่นแหละ หมุนไปหมด อยากได้อันนี้แล้วก็อยากได้อันนี้ ได้อันนี้แล้วว่าสิพอก็บ่แม่น ก็อยากได้อันนี้ เนี่ย เอิ้นกิเลสวัฏหมุนไป เมื่อกิเลสวัฏเกิดขึ้น ความอยากได้ในใจที่เฮาปรุงแต่งขึ้นมาแล้ว กรรมวัฏบัดนี้ก็คือว่าเฮากระทำกรรมซ้ำๆ ซากๆ หมุนเวียนไป เมื่อสุดท้ายแล้วก็เข้าสู่วิบากวัฏ จึงเอาปฏิจจสมุปบาท 12 อาการปริวัติ 12 อย่าง ที่มันหมุนรอบนี่มาตัดกันออก ปัจจยาการ 12 แม่นบ่ล่ะ แม่นบ่ยายน้อย คิดได้แล้วบ่ ปัจจยาการ 12 ปฏิจจสมุปบาทมีจักอย่าง ถ้าเอิ้นตามชื่อมันก็ 12 อย่างเนาะ ไล่เบิ่งติ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณ ไล่ไปนี่ จนว่าฮอดชาติ แล้วก็ชรามรณะก็ 12 ตัวเนาะ โดยอาการหมุนรอบ เอิ้นว่าปริวัติ เรียนบาลีแหน่จักหน่อยมื้อนี้ ก็สับกันไปแน่นั่นล่ะ แต่ว่าอยู่นี่คือเฮาเน้นการทรงฌานหรือทรงอารมณ์อันเป็นกุศล ตามนั่นแหละ ตามที่เฮาเฮ็ดได้นั่นแหละ สัพพะปาปัสสะ เนี่ย จงทำจิตให้ขาวรอบ ปลอดแล้วจากอกุศลทั้งปวง ให้คิดนึกถึงสิ่งที่มันเป็นกุศล คือความฉลาดรอบรู้ คำว่าฉลาดรอบรู้นี่ ความนึกคิดหยังก็ตามที่เฮาคิดไป ทำไป โดยใจ โดยกาย โดยวาจาไป มันสิบ่มีโทษ บ่มีภัย ทั้งที่ก่อนทำ ขณะทำ และหลังทำนั่นเอง เพิ่นจึงให้พวกเฮาทรงอารมณ์อันเป็นกุศล และขจัดอกุศลออกเสีย อกุศลเกิดในจิต กุศลก็เกิดในจิต จึงพยายามรักษาสิ่งที่มันเป็นกุศลไว้ พวกเฮาจั่งมีวิธีฝึกว่าจับจุดอุณาโลมเด้อ ทั้งๆ ที่ทำการทำงาน ทั้งๆ ที่ย่างไปย่างมาได้ ฝึกได้แล้วหังรู้หังเข้าใจดอก แต่ละคนที่มาพวกเฮานี่ อยากได้แทบทุกคนนั่นล่ะ แต่ว่าที่ทรงได้ส่ำใดเท่านั้นแหละ คำว่าทรง หรือว่ารักษาอาการนั้นได้ตลอด 10 ชั่วโมงบ่ หลายแท้เนาะ ครูแอนได้บ่ 10 ชั่วโมงได้บ่ สิหลายหลายหือ อย่างต่ำๆ ได้ 18 แหม ต่ำเด้นี่ ต่ำต่อเนื่อง ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ ที่เหลือนั้นเอาไว้นอน เวลามันบ่ฮู้เมื่อ จักเวลา ถ้าเฮ็ดไปแล้วปุ๊บ แม้กระทั่งนอนหลับ ก็ยังทรงอยู่จั่งซั้นได้ สติมันสิมีอยู่จั่งซั้น นอนหลับก็รู้เด้ รู้ว่านอนโกน รู้ว่านอนแข้ง รู้ว่านอนหงายเด้ รู้ว่าแขนชา พลิกก็ได้เด้ พลิกคิงก็ได้เด้ นั่นแหละ รู้จั่งใดก็อย่าเพิ่งเดาไป เฮ็ดไปซะก่อน ให้มันได้ซะก่อน มันรู้ว่าแขนนี่ชาเบิด โอ้ย เลือดบ่แล่นเลย พลิกก่อน จั่งซี้ก็ยังมีแหม นอนโกนก็ เอ้า แข้งข้างก็มี แข้งข้างโดนหลาย มึนชาเบิดเลย เบิดข้างหนึ่ง หงายขึ้นซะก่อน ถ้าหงายคราวเดียวก็โกน โกนแล้วก็พลิกซ้ายพลิกขวา ได้เบิด นั่นแหละ มันบ่แม่นธรรมดา อันถ้าเฮาฝึกได้แล้ว เฮาสิรู้จักเอง อันนี้คือมันลึกล้ำเกินไปเนาะ เอาพอเฮาเฮ็ดได้ซะ สมาธิรักษาโรค สมาธิรักษาโรค ก็จับจุดอุณาโลมให้มันได้นั่นแหละ ให้มันแก้พวกใดที่เป็นไมเกรน ปวดหัว หรือโรคสมอง เส้นเลือดในสมองตีบตัน โรคหัวใจ อยากว่าอันใดที่มันเกินโรงพยาบาลแล้ว แต่ว่าสมาธินี่ อาการปีติ หรือเอาผลสมาบัตินี่แหละมารักษา แต่ว่าบ่เว้าซื่อๆ มันขลังโพด สมาบัติ อาการมันนี่แหละเอิ้นสมาบัติเด้อ นี่แหละ เขาเอิ้นสมาบัติอันนั้น บ่แม่นของลึกลับซับซ้อนอิหยัง คนมันไปติดแปลบ่เป็นเลย โห ต้องยิ่งใหญ่ อาการอันนี้แหละเอิ้นผลสมาบัติ จักตัวละ เข้าใจว่ายายน้อย เฮ็ดเป็นอยู่บ่ เอาอาการปีติที่มันวาบวาบนี่ ถ้าเฮาเฮ็ดเป็นแล้ว ขยายทรงอารมณ์เป็นแล้ว ขยายออกมา เข้าสู่สมองก็ได้ ลงกลางอกก็ได้ เคลื่อนที่ไปตามร่างกายในส่วนต่างๆ ได้ทั้งนั้น จั่งว่ามันมีประโยชน์มาก ทั้งการรักษาโรคมันก็เป็นของมันในหั่น และคนที่มีจิตสงบแล้ว แล้วเอิ้นว่าคนมีบุญ บุญนี่แปลว่าความสงบเย็นเด้ บุญนี่ บุญบ่ได้แปลว่าต้องมาทำกฐินผ้าป่าเด้ บุญนี่เฮาหมายเอาตัวใจเลย เฮาหมายเอาสมาธิเลย เฮาหมายเอาความสงบนั่นแหละ จิตตั้งมั่นในความดับ ในความเย็น ในความจิตเป็นอุเบกขานั่นเอง นี่เฮาหมายเอาตัวนี้มาเลยเด้ เฮาบ่ได้เกี่ยวกันเด้กับพิธี เฮาบ่ได้หมายเอาว่าต้องทานเงินเป็นแสนเป็นล้านเด้ บ่เกี่ยวตัวนั้น อันนั้นทาน เฮาหมายเอาข้างในเลย เอาใจเลย ผู้ใดขจัดความคิดได้ทั้งเบิดแล้ว ผู้นั้นก็เข้าสู่แกนกลางแห่งความคิดคือใจ ใจนี่เป็นภาษาว่าง แต่ว่าถ้าบ่เว้าโดยภาษาเว้า ภาษาสมมุติอันนี้ก็เว้ากันบ่ได้ ก็เอิ้นว่าจิตมั่ง ใจมั่ง อันนั้นนี่มั่ง คนเฮาเลยงงไปเลย เวลามาทำสมาธิจั่งซี้ จะเอาจิตไว้ไหน เพิ่นถาม จิตคือความคิดความจำทั้งหลายแหล่นั่นแหละ สิเอาไว้ไส ลองคิดถึงบ้านไผบ้านมันดู นั่นล่ะ จิตก็อยู่หั่นแหละ จักว่าล่ะ เพราะว่ามันเป็นศูนย์รวมเบิดแล้ว จิตนั่นน่ะ ทั้งความจำก็อยู่ในจิตนั่นเอง ทั้งความปรุงแต่งก็อยู่ในจิตนั่นเอง เฮ็ดจั่งใดเฮาสิบ่ให้มันปรุงได้ จั่งสิเข้าสู่แกนกลางของคำว่าใจได้เนาะ ใจนี่ว่าง ใจนี่ว่าง จิตนี่คิดปรุงแต่งไปต่างๆ นานาสารพัด นั่นน่ะจิต จิตตสังขาร คิดไปทั่วทีปทั่วแดน ฉะนั้นสิเอาจิตไว้ไส เอาจิตไว้ในพุทโธนี่ เอาไว้จั่งซั้น นั่นคือคำคิด คำคิดพุทโธ ส่วนสัมปชัญญะ ให้มีความรู้สึกว่าลมเข้าลมออกอยู่ฮูดังเฮานี่ โพรงฮูดังเฮานี่เอง จั่งซี้แหละ บัดนี้เฮารักษา เอิ้นว่ารักษาประคอง เริ่มต้นคำว่าคณิกะสมาธิ วิตกวิจารปีติสุขเอกัคคตา เพิ่นว่า ก็เลยเอาคำวิตกนี่คือคำบริกรรมซะ หายใจเข้าพุท หายใจออกโธ ประคองไปเรื่อยๆ วิตกวิจารคือสืบต่อเนื่อง สืบต่อเนื่อง ถ้ามันสืบต่อเนื่องเข้าไปแล้ว เข้าไปสู่ในระหว่างคาบเกี่ยวของอุปจารสมาธิ อาการปีติทางร่างกายอย่างหนึ่งก็สิเกิดขึ้น เกิดมีอาการขนลุกขนพองสยองเกล้า ร่างกายโยกสั่น ตัวสั่น แขนมือสิยกขึ้นมั่ง คือสิเหาะสิลอยขึ้นมั่ง นี่พูดถึงว่าความรู้สึกทางกายซะก่อน บางทีผู้นั่งจั่งซี้มันสิลอยขึ้นจั่งซี้ก็มี ลอยแต่ขาก็มี อาการอุพเพงคาปีติคือมันสิลอยขึ้น โยก หยังก็แล้วแต่ มีอาการปลื้มน้ำตาไหลจั่งซี้ก็มี ต่อมาอาการปีติอันอื่นที่คนตื่นมากๆ หลายๆ บ่อาจสามารถที่ควบคุม คือสติบ่อยู่ สติบ่ตั้งมั่นในคำว่าอุเบกขาได้นี่ ก็คือว่าแสงสว่างเห็นภาพนะ แสงสว่างวัวขึ้นมาเลย มันวืบขึ้นมาเลยก็มีเด้ แสงบางทีก็สีขาว สีแดง สีเขียว สีเหลือง แบบน้ำผึ้ง สีเหลืองอำพันจั่งซี้ แต่ว่าเหลืองใสอำพันวาบขึ้นมา เขียววาบขึ้นมาจั่งซี้ แสงสีเสียงต่างๆ คนส่วนมากก็คือสิมืนตาเบิ่ง มันตกใจ มันบ่เคยเห็น โดยเฉพาะพ่อใหญ่สิน บ่ได้ใหญ่ปานนั้นดอก พ่อใหญ่สิน ท่อหิ่งห้อย ก็มืนตาเบิ่ง มันวาบขึ้นมาบักใหญ่พุ้นเด้ มืนตาเบิ่ง ต่อมาก็เป็นภาพ เป็นภาพต่างๆ อย่างเช่นว่าพระอรหันต์มาแสดงธรรม หรือว่ามาแนะจั่งซั้นจั่งซี้ ปลื้มขึ้นมา หรือว่าเป็นพระพุทธเจ้ามาแสดงธรรมแบบนั้นแบบนี้ ปลื้มขึ้นมา อย่าลืมว่านั่นจิตออกแล้ว จิตนี่ไปคิดปรุงแต่งนำเรื่องนั้นแล้ว ในเรื่องสิ่งที่เฮาเห็นแล้ว บ่อาจสามารถประคองเข้าในความว่างได้ คืออารมณ์มันเป็นอุเบกขาได้ นั่นแหละ เฮาจึงมีการทรงฌาน เฮาจึงมีการตั้งมั่นอยู่ในอารมณ์อันเป็นอุเบกขาก่อน สมาธิแปลว่าตั้งมั่น จิตตั้งมั่น ตั้งมั่นไว้ไส นั่น ถามเจ้าของ ถามเจ้าของ ให้ความหมายกับเจ้าของ ตั้งมั่นอยู่ในอารมณ์อันเป็นอุเบกขา หรืออันเป็นกลางนั่นเอง เป็นมัชฌิมานั่นเอง ถ้ามันคิดออกไปแล้ว แสดงว่ามันบ่ตั้งมั่น เห็นบ่ล่ะ เห็นบ่ ครูแอนเข้าใจบ่ แต่มันคิดออกไปปั๊บ บ่ตั้งมั่น นั่นแหละ อันนี้เฮาจึงมีการรักษา มีการประคอง มีการภาวนาเอาไว้ ควบคุมกำกับเอาไว้ บ่ให้มันไหลไป บ่ให้มันคิดออกไป ขนาดเฮานั่งสมาธิ มันนี่ท่านั่ง ท่านั่งเพื่อให้เกิดสมาธิ คือจิตตั้งมั่น ตั้งมั่นในความว่าอุเบกขานั่นแหละ แต่ว่าแค่อาการปีติที่ขนคิงลุก ขนหัวลุก วูบวาบขึ้นมา ความรู้สึกแต่ละคนที่บ่เคยพบเคยพ้อ สิมีความย้าน สิมีการคิดออกไปว่ามันแม่นหยังวะ สิมีหลายๆ อย่างที่คิด นั่นแหละ จึงว่ามันบ่ตั้งมั่น มันออกแล้วจั่งซี้ มันออกจากความตั้งมั่นเด้ จากอารมณ์อันเป็นอุเบกขาแล้ว มันไปคิดอย่างอื่น แล้วเกิดอารมณ์อย่างใหม่ ในความย้าน ตื่นกลัว บัดนิมิตอันเกิดจากนิมิตเสียงเปี้ยง ตึ้มขึ้นมาจั่งซี้ มืนตาพะโวขึ้นเลยแหละ มันคิดออกไปแล้วเด้ เร็วเด้ มืนตาขึ้น สิไปหาสาเหตุของเสียงที่มันดังเกิดขึ้นจากหยังนอ บ่มี สิ่งเหล่านี้นะ บ่มีโดยวัตถุ บ่มี เฮาสิไปหาสาเหตุโดยวัตถุ บ่มี มันเป็นเรื่องของจิตที่มันปรุงแต่งซ้อนกันไปอีกทีหนึ่งเด้นั่น ตั้มเปี้ยงขึ้นมานี่ แม้แสงสว่างคือกัน สิไปหาสาเหตุโดยวัตถุบ่มีดอก ธรรมทั้งหลายมันก็เกิดแก่เหตุก็จริง แต่เปรียบเทียบแล้วคือเฮาสิไปหาสาเหตุโดยวัตถุที่ว่ามันก็กระทบกันเด้ มันจั่งดังได้เนาะ แต่อันนี้น่ะ มันเป็นจิตมันปรุงแต่งไปเองของมันเอง เกิดจากที่แรกเฮาประคอง เฮาประคองหรือบังคับ พยายามให้มันนิ่งไปเรื่อย นิ่งไปเรื่อย นี่คือสาเหตุโดยสิ่งที่บ่เป็นรูปธรรม แต่ว่าเป็นนาม นี่พุทโธ พุทโธประคองไป พุทโธประคองไป เป็นนาม ตอนนี้เสียงเปี้ยงขึ้นมาบาดนี้ เสียงเป็นนามบ่ล่ะ บ่ได้เป็นรูปเลยเนาะ จั่งซั้นแหละ เปี้ยงขึ้นมา มืนตาเบิ่ง บาดนี้คนสิออกไปหาเบิ่งว่ามันดังนำหยังนอเด้ ถ้าว่าเขาตีแป้นก็บ่แม่นนะ แต่ว่าเขาตบสังกะสีก็บ่ดังแบบนี้เนาะ นี่หลายอย่าง ล้วนแล้วแต่เป็นเครื่องหลอก หลอกให้เฮาออกไปคิด หรือทดสอบ หรือทดลอง ทดลองว่าเฮาเลยเกิดกลายเป็นว่าสติบ่ตั้งมั่นในสมาธิเลย บ่ตั้งมั่นในคำว่าจิตตั้งมั่น ที่เฮาตั้งเอาไว้ว่าจ้องถึงอารมณ์อันเป็นอุเบกขา คืออัปปนาสมาธิ เอิ้นว่าอารมณ์อันเป็นอุเบกขา มันบ่อุเบกขาเด้ มันไปคิดทางใหม่แล้วนั่น เริ่มค้นเขา ค้นเขาแล้วเนาะ ผู้แดง ผู้แดงเข้าใจบ่เดี๋ยวนี้ อย่าไห้ดูหลาย เข้าใจก็เลย จอบถ้าสิไห้โลดเนาะ บ่ได้ไห้ มันเป็นเอง มันเป็นเองในนี่ แล้วก็อธิบายให้หมู่ฟังเนาะ มันเป็นเอง เป็นโดยความรู้สึก อะไรเอิ้นว่าอรูปราคะ เป็นโดยความรู้สึกเด้ นั่น เข้าใจบ่ล่ะ อรูปราคะเนาะ ยังมีความยินดีพอใจอยู่เด้ แต่ว่ามันเป็นเอง สร้างมันอันนั้น เป็นธรรมดา ปีติ เข้าใจคำว่าอรูปราคะบ่ล่ะ มีความพอใจในอาการนี้ ก็มันบ่มีรูปเด้ล่ะ มันเป็นขึ้นมาน่ะ เนาะ อธิบายแม้ อธิบายว่าจั่งใด เอาแม้ มีแต่ใส่เขาหั่นแหล้ว อันนั้นคือมันเป็นเอง ต้องรู้ซื่อๆ เข้าใจบ่ อย่าไปหาสาเหตุ เอาดีๆ เด้อ ต้องรู้ซื่อๆ อย่าไปหาสาเหตุ กระทบสัมผัสแค่รู้สึก เข้าใจบ่ แค่รู้สึก คืออย่าไปหาสาเหตุมันเด้ ถ้าไปหาสาเหตุมันก็เป็นบ้าแล้วออกไปแล้วนั่น เรียกว่าล่ะ แค่รู้สึกว่า อันนี้มันซื่อว่าจั่งซี้ตัวนี้ แล้วพอ รู้สึกก็คือรู้สึกไป อย่าไปหาสาเหตุมันเด้อ อันอาการหมู่มันหาบ่ได้เด้ สาเหตุแบบโลกๆ สาเหตุแบบทางวัตถุ มันบ่มีสาเหตุทางวัตถุเด้ แต่ว่ามันมีเหตุอันเกิดจากความปรุงแต่งของเฮาโดยต้นแรกซะก่อน จั่งค่อยไหลลึกเข้ามาเกิดความซึมซาบลึกซึ้งในธรรม แล้วจิตมันสงบลง มันเป็นเอง แม่นบ่ มันบ่มีรูปธรรมเด้ อันนั้น มันเป็นนามธรรม ความรู้สึกต่างหาก ถ้าเฮาไปหาสาเหตุอยู่นั่น นั่นแหละ มันไปเกิดไปเด้ นั่นน่ะ เนียนไปเรื่อยเด้ ละเอียดไปเรื่อยเด้ ลึกไปเรื่อยเด้นี่ พวกเฮาทัน กระทบ ตา หู จมูก ลิ้น กาย สัมผัสนะ ต่างๆ นานา อันเกิดจากตา หู จมูก ลิ้น กาย เฮาก็บ่คิดอยู่แล้ว แต่ว่าอันนี้เอิ้นว่าแค่รู้สึกเอา จะไปหาสาเหตุมัน มันบ่มี แต่มันมีส่วนเบื้องลึก คำว่ามันบ่มี คือมันบ่มีโดยทางวัตถุ เข้าใจเนาะ แต่มันมีโดยทางอันนี้ ทางความรู้สึก นี่อธิบายยากบ่ จักสิยกไปให้เขาได้จั่งใดเนาะ นั่นแหละ จักสุบใส่เด้นะ คือจั่งบุคคลที่เฮารักบัดนี้ เฮาอยากเอาแบบนี้เนาะ ไปสุบให้เขานะ ไปสวมเข้าไปในใจเขา อยากให้เขาเป็นคือเจ้าของ เข้าใจบ่ล่ะ อยากให้แบบนี้นะ นั่นแหละ ความรักความอาลัยทั้งหลาย ในบุคคลที่รัก มันเลยปรุงแต่งไปอยากให้เขาเป็นคือเจ้าของ เลยบ่ฮู้ว่าเจ้าของก็เกิดนำเขา เข้าใจบ่บาดนี้ เลยบ่ฮู้ว่าเจ้าของเกิดนำเขา อย่างตัวอย่างที่เว้าไว้ สมมุติว่าเฮาอุ้มลูกน้อยอยู่นี่จัก 9 เดือนหรือ 11 เดือนเนาะ พอดีมันกำลังหยุมปาก เอาตีนน้อยๆ มายันปากพ่อปากแม่เนาะ ดึงเส้นผมจั่งซี้นะ เฮานั่งอยู่ในที่แห่งหนึ่งโล่งแจ้ง แต่ว่ามีเสือ สิงโต หมี งูใหญ่เนาะ จระเข้ สัตว์ต่างๆ นานาเต็มอยู่ มีรถทิพย์อันหนึ่งมาไปนิพพาน รถคันนี้ไปนิพพานเด้ เจ้าสิไปอยู่บ่ แต่ว่าเจ้าต้องไปผู้เดียว เจ้าต้องถิ่มลูกน้อยเนาะ พวกเจ้าสิคิดว่าจั่งใดซั่น คิดว่าจั่งใดครูแอน ไปบ่ได้แล้ว เอ้า นี่จักมันสิอยู่จั่งใดเนาะ นี่ก็อุ้มอยู่นี่ แล้วเบิ่งแน่ เทิงน่ารัก อ้อแอ อ้อแออยู่นี่นา เนาะ เกิด เข้าใจบ่ล่ะ เกิดเด้ แต่มาคาคิดอยู่นี่ มันจะโดดขึ้นรถโลด ถิ่มโลด แล้วแต่อีหยังสิกินมันดอก เป็นตาคิดก็คิดยากคักแล้วเนาะ ซื่อว่าเป็นของจริง กูเฮ็ดจั่งใดกูสิถิ่มได้ นะ พระนิพพานต้องเด็ดเดี่ยวที่สุด มันจั่งสิดับได้ ดับได้ ดับความคิดนี่แหละ บ่ต้องไปอีหยังมากล่ะ ให้เข้าใจคำว่าดับความคิดนี่แหละ หยุดความคิดให้ได้ หยุดตัวเดียวสำเร็จเบิดได้ เอาคำแทนของพระองคุลิมาล หยุดตัวเดียวก็สำเร็จ บัดนี้ดับหยัง ก็ดับตัณหาและอุปาทานน่ะ ก็คือดับความคิดนั่นแหละ เพราะตัณหาทุกอย่าง ความอยากทุกอย่างเกิดจากความคิดเนาะ ความคิด คิดขึ้นไป คิดขึ้นมาก็เป็นไปตามอุปาทาน อุปาทานคือความยึดนั่นแหละ ตัณหาคือความอยาก อุปาทานคือความยึด เนี่ย ก็ยึดในอุ้มอยู่นี่แล้วเนาะ คิดไปแล้ว โอ้ย อยากหยัง อยากให้มันรอดพ้นไปนำเจ้าของเนาะ คืออยากอุ้มมันขึ้นไปนำกันเด้ซั่นเนาะ พระนิพพานอยากเอาไป อยากเอาคนที่รักไปนำ ที่บุญถ้าเอาผัวไปนำนี่แหละ เกิดนำกันอยู่หั่นแล้ว มันหายาก เด็กมันเข้าใจอยู่บ่นี่ อีแพนด้า อีห่านมันเข้าใจอยู่บ่นี่ สิไปเฮ็ดหยังกับเขาได้ เข้าใจแล้วบ่บัดนี้ สิไปเฮ็ดหยังกับเขาได้ พ่อกับแม่ก็ดี นี่แสดงธรรมอยู่นี่ แต่พ่อกับแม่ก็อยู่ แต่ว่าเป็นผู้อื่นเบิดเลย เข้าใจบ่ล่ะ สิไปคาเกรงใจผู้นั้นผู้นี้นี่ บ่มีทาง นั่นแหละ แล้วซั่นเฮาแสดงบ่ได้เด้ เฮาวางออกเบิดเลย ทุกคนเสมอกันเบิด เฮาสิไปเฮ็ดหยังกับเขาได้ ในความเป็นห่วงขนาดนั้นเนาะ ที่ไหนได้แต่ของเอาความรักและหวังดีทั้งหลายนี่ มาเฮ็ดทำลายเจ้าของเด้ นี่แหละจั่งว่าตราบใดที่เฮาบ่ทันได้เข้าใจคำว่าสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ เฮาก็สิเข้าใจได้จั่งใดคำว่าสัตว์โลกย่อมเป็นไปตามกรรม แล้วเฮาสิเข้าใจได้จั่งใดคำว่าอัตตาหิอัตตโนนาโถ เจ้าของต้องพึ่งเจ้าของเอง ต้องเป็นเองเด้ เฮาสิไปเฮ็ดแทนเขาให้เขาเป็นแบบนั้นแบบนี้ มันเป็นได้อยู่บ่ เป็นได้แต่ความคิด แต่ว่าในสิ่งที่เราคิดนั้นเกิดอารมณ์ความรู้สึกทั้งหลายแล้ว ล้วนแล้วแต่ไปเกิด เข้าใจบ่ล่ะ ล้วนแล้วแต่เป็นของที่ไปเกิดทั้งนั้นแหละ เอา สมาทานซะ สาธุ